บิ่ง บ่แล้ว เอาเหมาหมดเลย เหนียว เหนียว เออ ตำบักหุ่งหลาน อันนั้นหลานตำแล้ว จ้า ผู้ใดนั่งเบิ่งหนังอยู่นี่ ผู้ใดอยากกินตำบักหุ่งครับ สั่งเลยครับผม เดี๋ยวผมจ่ายครับ สั่งเลยครับ สวัสดีครับ นี่ครับ มาจอบป๋าครับ มาบ้านป๋าเด้อครับนี่ บ้านพี่ใหญ่เด้นี่ บ้านอ้ายใหญ่เด้นี่ อ้าย สามีน้องบ่คือเก่าแล้ว ข้อยต้องเมียฝรั่งน่ะ ไทบ้านเขาสิซาให้ได้เด้อ ครับผม บ่เคยเบิ่งจักที ในรอบจักปีแล้ว 30 ปีพุ้นเด้เนี่ย เคยเบิ่งหนังกลางแปลงตั้งแต่น้อยๆ สมัยไปกับอ้าย ตื่นขึ้นมาได้ยินแต่เสียงเพลงสุดท้ายเขาส่งท้ายไหม เขาเปิดเพลงสุดท้ายไหม ตะกี้ผู้หญิงฆ่าใครอย่าแตะ คุณดิ เก่า เห็นไหม คนมัน ย้อนยุควันๆ ยัง อันนี้มีครอบครัวไหม โอ้ มีคนอยู่ ใช่ ใครว่าใจเราไป มีคนอยู่ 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 มีคนเบิ่งปานนั้นติ เดี๋ยวนี้ ไปซ่องมึงไป ไปซ่อง เริ่มต้นด้วยเป็นไงสะอาด หลายตัว แจกงานๆ อยู่ โอ้โห ได้วันยังไง สิเอิ้นไปยากเขาบ่ นี่บ่หนาวกัน แต่ต้องเครื่อง ฮะ เอ้า จังใด สุดยอด สุดยอด อโหสิกรรมให้น้องสาว เอาเบิ่งหนังเลยเนาะ สุดยอด ใช้ยาแล้วบ่ บรรยากาศที่ดี เบิ่งหนังผู้สาว จกผู้สาว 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 ไปนี่ มีแต่ผู้เฒ่าไป จกผู้สาวไปนี่ สวัสดีครับ โอ้ย ทีมงานในเช้าวันนะ สวัสดีครับ มาจ้า มาจ้า สวัสดีครับ ป๋า สวัสดีครับ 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 เอาเบิ่งหนัง เบิ่งหนัง เอ้า มานำหมู่อยู่ อาจารย์อำนวย สวัสดีครับ มื้อนี้สิเปิดซ่องกัน สวัสดีครับ ซอยจุ สุดยอด พี่ทุน พี่ทุน ช้างมาตัวไหนวะ ครับ ทุน ออนไลน์ไหมอะ โทรหา โทรหามันนะ ใช่ไหม เออ คุยเด้อ คุยกับอ้ายเจ้าของเด้อ ตำซั่วเนี่ย เอาเห็นตำบักหุ่งด้วยนี่ ถ่ายรูปตำบักหุ่งมาไหม จะได้อยาก เป็นเบาหน่อยไหม ว่านอน ได้หยังกินท่านนี่ เราจ้า โอ้ย สุดยอด เขาคือหนาวเลย บ้านโคตรหนาว แนวแก่ข้าวเนาะ แนวแก่ข้าวค่ะ มาเบิ่งหนัง เบิ่งหนังขายยาก่อนแป๊บนึง เอ้า คือนั่งแต่หมอบตอบขาขึ้นเหรอวะ ฮะ เอานี่ เอากล้องนี้ไป โอ้ย มันก็เห็นขึ้น อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ป้าน้อย ไม่ได้ โอ้ สวัสดีครับป้า สวัสดีครับ โอ้ย ชุดเบิ่งหนังมันไหม มันใส่สูทมาเบิ่งหนัง บ่แม่นแล้ว นี่ครับ มุม อิหยังแม่ สมัยตะกี้เนี่ย ล่าสมคิด เห็นว่ามีหลัก เราไปเปิดบริษัทอยู่กรุงเทพฯ ฮะ เราโทรมาหาแม่สองสามเทื่อแล้ว เราว่าเราอยากได้พนักงานบัญชี ตื่ม ขายกับข้าว แม่เลยว่าอยากให้อีหล่าน่ะ ไปเฮ็ดงานกรุงเทพฯแม่ลูก ยังบ่ล่ะ บ่อยากไปเฮ็ดงานกรุงเทพฯเลยแม่ ผู้ใดเนี่ย แซมมี่บ่ อีหล่าบ่อยากไปเฮ็ดงานกรุงเทพฯ เอ้า ผู้ใดเนี่ย เห็นบ่ แม่ หลานสาวแม่นี่แม่ นี่บ่ ลูกหนุ่มเอ็ดแม่ ว่า ลูกแขกหลอดนี่นี่ ซื้อแล้วกินอยู่ ดูอยู่ ลูกสาวแขกหลอดเฮานี่นี่ บ่ อาจารย์เคยซื้อบ่ แม่ซื้อแล้วกินแล้วประจำ บ่ อยู่ไส ร้านอยู่ไส ขายอยู่ตลาด ตลาดนัดไปพ้ออยู่กับไปพ้ออยู่ตลอด ขายตาม เขาอีหล่าไปแต่งงานกับเราเนี่ย โอ้ ขายลาบบ่ มา มา ตำให้เอา อบต.นำ หนี้ ธ.ก.ส. นี่ขายลาบ สวดตำปลาตำหยัง 100,000 บาท แม่นตำปลา เราก็สิดูแลรับผิดชอบ อันนั้นลูกศิษย์บ่เลยนะ หนี้ ธ.ก.ส. อีหล่าที่เงินเด้ลูก เราสิเบิ่งแยงให้ทุกอย่าง หลานสาวแม่นี่ลูกแขกหลอดนี่ ลูกอ้ายไหม ขอลูกคิดเบิ่งก่อนเด้อ จ้า จ้าลูก พ่อดิ พ่อสูเห็นพ่อสูเที่ยวบ่ มื้อนี้บ่เห็น มื้อนี้เห็นบ่ บ่จ้ะ ข้าวปุ้นยังอยู่บ่ จ้ะ ยัง ใส่น้ำบ่ ตำปลาบ่ จ้ะ มีปลา มีหอย มีอิหยังสิเหลือเป็นบ่ มีหอย มีหมูยอ โอ้ จัดมาให้เลย ผักบุ้งลูกชิ้นเฮา อันนี้เดี๋ยวอามาเอามานี่ อันสาวอันผู้ใด ครับ สมัยโบราณเลยนี่ สมัยตะกี้ บ่มีอันหมุนแต๊กแต๊กแต๊กเครื่องฉายเลย ใช่ เครื่องฉาย แม่น ผมจะไปถ่ายเครื่องฉาย เสียตาไหม แม่น ที่มันขาดไหม อันนี้แสงๆ บอกว่า ฟิล์ม ฟิล์มขาดเก็บมาวันนี้เฮา มันมีฟิล์มอยู่ป่ะ ก็ใส่ถ่าย เป็นดิจิตอลมัน ดิจิตอลครับ สมัยใหม่ เป็นเครื่องฉายดิจิตอลครับพี่น้องครับ ก็คือโปรเจคเตอร์จังซี่ป่ะ เพิ่นได้ขายอยู่จังซี่ ฮะ เพิ่นมาขาย เพิ่นได้คนคือบ่ได้ เอา มีบ่มีก็ขายคือเก่าหั่นตั๊ว ได้ เออ ใช่ไหมล่ะ มันเป็นธรรมเนียมไหม ตุ่มจูบ โอ้ อันนี้ก็ตำบักหุ่ง เอาจังเป็นทั้ง มีหยังเนี่ยลูก ไปเฮือเดี๋ยวนี้ มีหยังเนี่ย จ้า เหลือแน่น่ะ เอามาเป็นเมนู โอ้ เหลืออยู่นี่ เหลือส่ำนี้ล่ะ เหลือส่ำนี้บ่ ขายดี คือขายมื้อนี้แล้วก็มาส่ำนี้คือรวยแล้วมามื้อนี้ เอา บ่น่า เอา บ่มาหลายจ้ะ เอาส่ำนี้ จ้ะ รวยส่ำนี้ เอามาหน่อยๆ โอ้ มันอยากมีคน โอ้ คือมาเดิกแท้ เอาคือว่าปั้นเอง กินนะ ทำอยู่แดง ไอ้แฮกไอ้ฮ้อน เออ ปีนี้ เจ้าบ่ได้ไปลำ บ่แล้ว เอาเมาหมดเลย เหนียว เหนียว เออ ตำบักหุ่งหลาน อันนั้นหลานตำแล้ว จ้า เออ อันนี้มาอุดหนุนทั้งพี่ อุดหนุนกัน ตำปลา เอาเสียงเปลี่ยนแล้วบัดนี้ เสียงเปลี่ยนละ เอาคิดเอานำเลยเด้อ ให้เขาเจ้านั่น เจ้าสิขาดทุนเด้ จ้า เอาหน่อย โดนๆ ได้เข้าบ้านดิ อ่า อีหลี โอ้ เจ้าไปทางใด มื้ออื่นไปอันนั้น ศรีสะเกษ บ้านอุ๋งอิ๋ง จะได้ปะเนี่ย เอาอีกถุงหนึ่ง เอาอุดหนุนกันไป คนก็สิหลายอยู่ดอก เมื่อมันก็นี่ มันจบสองเรื่อง มันบ่หนาวเนาะ บ่ หนังสุดท้ายหนังแถมเหมือน หนังแถม หนังเรื่องอิหยังอะ คนมาจอบหนังสุดท้าย สงครามใต้สะดือ เออ ผู้ใดมาก เนี่ย นี่มาเรื่อยๆ มาเด็กน้อย เห็นบ่เนี่ย มาจอบหนังเรื่องสุดท้าย หนังแถม มาเด็กๆ ของดีมาอยู่ที่ท้ายติ หนังผู้ใหญ่ ไปนั่งกินอยู่หน้าจอแล้ว คิดฮอดความเก่าตั้งแต่เป็นบ่าว บ่ เพิ่นมีขายยาบ่ เป็นไหม มีขายยาอยู่บ่ ฮะ เนาะ มันเป็นหนังดิจิตอล ขายยาไหม มันจะให้พี่น้องเบิ่งเครื่องฉายไหม หมุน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  แม่นๆ โอเค แล้วก็เปลี่ยนฟิล์มไหม มันใช้เวลาแล้ว นั่นมันสิบ่ทันกินแล้ว ขาดเนาะ ยามเพิ่นตัดฟิล์มนี่แล่นไปเก็บ จักสิเก็บไปหยัง เอาไปส่องใส่แดดบัดนี้ เอาไปส่องใส่แดดแล้วก็มาฉะไอ้ยามนี่เด้ เออ อ้างกันบัดนี้ เออ เอามาเรียกกัน อ้างกัน โบราณ โบราณกันนะ บ่มีแนวซุมื้อนี้ แล้วจ้างมางานอีหยังเนี่ย แล้วจ้างมาแบบไหนจั่งใด เอ้า ต้องไปถามเจ้าภาพเด้ คือได้จ้างมาเป็นงาน มันเป็นแต่คือเป็นแต่คิดยาก หน้า 210 บาท เออ บ่เคยมีผู้ใดซื้อหลายปานนี้ แต่ก็ซื้อทีละห่อเนาะ คิดบ่ออก ศูนย์ในกันละนังก็ได้ มองว่าเจ้าไปลำหนาวบ่ หนาวเบิดละ จ้ะ ไอ้เจ้ารอ หลักเงินเมียมากเนาะ ได้ยินบ่ ได้ยินบ่เขาว่า บัดนี้เจ้ารอกว่าเก่าเนาะ นั่น เจ้าสิบ่รอ บอสโจขโมยเงินเมียทำไม เขาว่ารอเขา อย่าว่าขโมยเงินเมียเด้อ เดี๋ยวหลักฐานนี่ เบิ่งหลักฐาน อีหยังนี่ นี่เกือบ หลักอะไรนี่ เกือบใหญ่มาก เกือบเจ้าของมาเห็นอีกแล้ว เกือบเจ้าของเสียไปไส ไปถอดไปไส ติดไม่ติดเพิ่มนี่ไปให้แกอะไรยังไง โอ้ย อายให้หยังคนบักหลายหนึ่ง อายหยัง นี่พี่น้องกันทั้งนั้น เออ ฮะ อะไรผมเบียร์ครับ เมื่อไหร่ว่าลูกชิ้นดิ โอ้ นี่เด้ เออ ไป เอาสัน ไป กินแล้วมันคือนะ เกือบนะ เกือบเจ้าบ่ใหญ่ เรียบร้อยหมดเลย ใช่มากครับ ยังคงในร้าน จับมันไปเลย บักนี่นะ มันกระทำชำเราสาวผม เอา เรื่องหยังจึงไปเอาเจ้าหน้าที่มา ป้าลำพันธ์นี่ส่งให้มานี่ เอาว่าก็เป็นตาแซ่บเด้อเนาะ ปลาตีปูครับ แม่สูแม่ในแม่สูอยู่ไสเดี๋ยวนี้ โอ้ ขายอยู่ร้านก๋วยเตี๋ยว นี่บ่ โอเค สวัสดีครับ สวัสดีครับ พูดรอเนี่ยครับ นี่ร้านหลังไหนครับ เอากองมาให้ละ เป็นจังได๋ แซ่บคือพร้อม ตับพร้อม แซ่บ แล้วคือผมมันเป็นหยังครับ รสเผ็ดลง เอา แซ่บแล้ว ราคาแต่มันเอาลูกสาวไปเนี่ยหำมานอนกูคือหนี เอา ใส่ว่ามันถือจับยา เฮ้ย ปะเนี่ย จับยา จับ ยา ใส่ว่ากินได้อยู่ ครับเนี่ย มันเอาลูกสาวไปเนี่ยนอนกูคือหนีหลายมื้อแล้ว กินอิหยังกับ เอาสั่น ขันมันเนี่ย อันไหนบ่แซ่บ บ่หลายแน่ หมูผมมัน บ่แซ่บอีหลี แล้วก็ ให้ บ่แซ่บอีหลี แซ่บอีหลี บ่แซ่บก็ว่าแซ่บ ให้ ผมนะครับ โอ้ หลานสาวตำบักหุ่งแซ่บเว้ย ทั้งสองเขาก็ฮักกันนะครับ โอ้ เป็นคนของพระค่ำเลย มันบอกขอทานเนี่ย มันบอกไม่ถูกรางวัลเลย ขออย่าหำ สิบ่หลายย่านจังได๋ นี่แหละครับ กูจอมันหมดแล้วปากกานี่ ถ้าเข้าตามตอก ออกตามประตู โอ้ย กูสิบ่ว่าหยังเลย ครับ เด็กน้อยเขามากัน มันมักกัน เจ้าก็ ย่องคักเนาะ จะเสียอารมณ์หลาย นี่เหตุผลกูนี่เนี่ยเด้อ โอ้ย ยังบ่แย่นั่นแย่หนาย่านเถอะ บ่ฟังดอก ภาษาสักนี่ ฝากเอาเองบ่ ไปบอกพ่อกับแม่มาคุยกันเลย เดี๋ยวห้องนั่งๆๆ เว้ามาเลย นั่งหน้าเลยบ่ เต็มที่ว่าเนี่ย บ่ได้เสียเงินจักบาทเด้ คนเลือกมาเนี่ยเขาจังได้เป็น ข่อยบ่ได้จับฉลากให้เด้ ก็ต้องให้ผู้ใหญ่มาคุยกันให้ได้ คุณตำรวจ อร่อย อร่อยพี่ออส ผมขอเตรียมความจับปืนเถื่อนอยู่ในมือเราได้บ่ครับ จับได้อยู่แล้วครับ พ่อผู้ใหญ่ ว่า อร่อย มันก็จังส่งฟ้าวรถปืนลงไว้ใช้ละบาดเนี่ย โอ้ย พ่อผู้ใหญ่ กับปูหน้าอย่างดีเป็น ผมขอโทษหลายๆ ปูนา เด็กน้อยมันมักมันฮักกัน เขาเว้าเขาจากันไปได้ ว้าย มันก็บอกอย่างนี้กับพยาบาลก็แท้แล้วว่าหั่น เขาไปม่วนเนี่ย มันก็เด็กกับพยาบาลมันสิบอกมา ปลาเนี่ยไม่ปูสดความ เอ้ย นี่ไหนวะ ปูสด เอาจะเครื่องนี่ มันสิมา ใหญ่บ้างไหมเนี่ย เด็กน้อยเขาฮักกัน เงินจัก 500,000 ทองจัก 5 บาท เอ้ย นี่ตัวหนึ่งได้บ่วะ เอ้ย มันก็หลายโพดพอ ลดลงอีกเท่าไหร่ เจ้ายังมีคดีติดตัวอยู่เลย 150,000 อยู่กินนำกันเลย ลูกพี่ชาย ครับ ว่ายังไงโทษเท่า รู้จักแกลองไหม รู้จักแกลองไหม เยี่ยม รู้จักแกลองไหม รู้จักแกลอง เป็นยังไงคุณเลยพอขอบคุณพ่อผู้ใหญ่ เดี๋ยวเราไปปูสาดนั่ง อร่อยเฮ้ย อร่อย แทนไม่ติดลิขสิทธิ์หรอก แทน มาเหลืออันเนี้ย ได้ติดเด้ แทนไอ้นี่ ส่วนมันว่าติดพูดหรือว่าติดข้างหลัง กลัวสิไปยิงเลย แต่กูบ่ได้ไปอ่ะ เป็นหยัง เป็นหยังหนูเกลียด เกลียดกูซุ่ม เอ้ย เนี่ย ปันสลัดเลย โอ้ย เจ็บตัวกูว่าเขาเล่นอะไร อร่อย พักไว้เราบอกพัก นี่ไงปูดอง ก็ปันกันก็คือแหละ ปูดอง เขาก็ว่าสี่จุด อร่อย ปูนา ใช่ ปูนา อร่อย ปลาหัวหยัง ปูเรื่องปูเรื่องผมพูดปลา อร่อย อำนาจสายไปด้วยสายเนี่ย ต่อลงปูยังไงเนี่ย โอ้ สายเนี่ย อร่อยของจริงครับ หุ้นกับหุ้นโต๊ะครับผม โต๊ะครับ อันอื่นเนี่ยกูบ่คิดยากดอก กูคิดยากแต่อันแสนห้า กินแต่สายเนี่ย อันแสนห้าบักอาดนี่แหละ สิบห้านี่คือนั่นคือ ไปแล้ว มาใหม่อีกแล้ว นี่นี่นี่ เอามีอยู่หกนึง ขออันนี้เลย แบบนี้ แบบรสชาตินี้เลยร้านน่ะ จะเผ็ดหลายเผ็ดพอดีแบบนี้ละ แซ่บอีหลี ปลามาแล้ว ปูทานแล้ว เอาใครถ่ายก็ถ่ายไปนะครับ อร่อย อร่อยมาก ไม่ มันเป็นปูนา ใช่ใช่ ถ้าเป็นในกรุงเทพฯมันจะเป็นปูทะเล ผมอยู่โคราชผมกินแต่ปูนา ปูนาโคตรอร่อย ครับ อันนี้ปูบ้านเราเลยไง ใช่ แล้วไม่เค็มไง แบบกำลังดองพอดี ไป ดองน้ำปลา ไป กินลองข้าวไป ตามให้เอา อันนี้นะ ไปนี่คือเก่า เอาวะ ตั้งไป ตั้งแม่ เดี๋ยวเอาใจ จะสั่งอย่างอื่นครับ บอกจะสั่งอย่างอื่นครับ เดี๋ยวไปรอในคลิปมันจะยาวเลยนะครับ อย่าลืมนะครับ ต้องเปิดไฟเปิดแฟลช อ้ายหาผู้ใหม่ที่เขาดีกับอ้ายซะ ผู้ที่เขางาม อร่อยมากเลย ผู้ที่เขาดีๆ เดี๋ยวลูกชิ้น มีลูกชิ้นไหมอะ ผู้ที่เขาดูแลอ้ายได้นะ ยามเจ็บไข้ได้ป่วยนะ เขาจั่งสิดูแลเจ้าเด้ ไอ้ที่โดดปิดคลิปนี้ไม่ได้นะ อยากกิน มึงเชื่อกูหรือยัง อีป่านี่ยังบ่ได้ฮักมึง ส่งรูปมาให้ดูดิ โอ้ยไม่เหลือเลยเวลานี้ผม เวลาใช่เลยเนี่ย เวลาใช่เลยเห็นปะ เวลาที่กำลัง อดบ่ได้ อดบ่ได้ ขึ้นลงเวที เออ สั่งเลย สั่งเลย ผู้ใดอยากกินตำบักหุ่งนะครับ ไปสั่งเด้อ เดี๋ยวผมจ่าย อันผู้นั่งๆ เบิ่งหนังอยู่นี่ ผู้ใดอยากกินตำบักหุ่งครับ สั่งเลยครับผม เดี๋ยวผมจ่ายครับ สั่งเลยครับ นี่ สวัสดีครับ คุณผู้ชมนี่ครับ หนุ่มโจใจป้ำ สั่งเลย สั่งเลย เลี้ยงส้มตำ แม่ โอ้ยนะครับ นางตัดสินใจแล้ว ร้านนี้ ร้านนี้ นางสิบ่ไปเฮ็ดงานกรุงเทพฯ แล้ว เมาแล้ว ผู้ใดเลี้ยง ผู้ใดเลี้ยง ถ้าพ่อกับแม่สิสำบายอีหลี เมาเลย ตำบักหุ่งแซ่บ ครับ นางก็สิแต่งงานกับพี่หนุ่ม ร้านสาวแม่แคมมี่ไหม อร่อยมากเลย อร่อยมาก คันว่าว่าจั่งซั้น นี่ดิ แม่นบ่ แม่ก็สิโทรหาท่านนายก หามื้อแต่งงานเลยนะลูก ขอบคุณ หนังบ่เบิ่งเลยเดี๋ยวนี้ พามาเบิ่งหนังเลยหรือพามากินเลย แม่เชื่อว่าลูกคิดถูกแล้ว เออ แต่ จะฮู้ เพิ่นอันโศกเพิ่นมา เพิ่นก็อยากให้พี่น้องเบิ่ง มึงเคยฮักไผแบบจริงจังบ่ ฮัก มาเบิ่งไหม คือว่าฮักอีถิ่นเลย สั่งเลย สั่งเลย ฮักแล้วฮัก ไปแล้ว ไปแล้ว วันนี้หนุ่มโจเหมาทั้งซอย มึงอย่าเศร้ากูนะเพื่อน มันจะมีจักหน่อยก็ซอยกูแหน่ ลำบากคัก แต่ก็ฮักอีหลี เครื่องฟิล์มครับ นี่ดิ เวลากูลำบาก มึงก็ซอยกู ฟิล์มหนัง แต่เวลานี่ มึงลำบาก กูสิซอยมึงเองเสี่ยว บ่ต้องเป็นห่วง ขอบใจหลายเด้อเสี่ยว เอาแม่พี่เพิ่งนั่งแม่ เอาแม่ นั่นแม่ทีมขายหนัง ไปเบิ่งกัน ก็เป็นทีมเนี่ยนะ คนบ่ทันได้ ก้าวหน้าการศึกษาบ่ทันแพ้ นาฬิกาเอาไก่แก้ขันกองเอิ้นว่าโมง โอ้ เจ้าลำม่วนปานนี้ เจ้าเป็นหยังคือไปเป็นหมอลำซะวันน่ะ โอ้ย ข่อยก็ว่าอยู่ เจ้าว่าเป็นเมียข่อยได้จังใดวะ เฒ่าเอ้ย บ่มีโรงสีข้าวตำเอาครกมองใหญ่ ไปทางใดขี่แต่ล้อเกียนห้างกะว่าดี 9 มื้อครับ ยุคนี้มีรถ 9 วัน 26 ถึง 3 มกราคม คุ้มข้ามปีครับ 999 บาท 3 วัน 333 บาท มาลูกมา ถ้าเป็นรายวัน 119 บาท รายวันที่มีศิลปิน 129 บาทครับ ศิลปินมีสามคนสามท่านครับ มีแมนมณีวรรณ กูกินข้าวแลงดอก กูอยากเขาอ้วน แม่เดือนเพ็ญ แล้วก็พี่เพชรสหรัถนะครับ งานแต่งลูก รอบนี้พี่แมนมณีวรรณใส่ชุดเพชรครับ ขึ้น 50 โตเป็นตาพ่อ เวที โอ้ย สาวน้อยเพชร จะสิมาอย่างเนาะ นี่นะครับ จัดแบบประเพณีอีสานบ้านเฮานี่ล่ะ นี่ครับ ว่าสิซื้อควายตัวงามจักสองโต มาลาบสู่พี่สู่น้องกิน ลูกได้แต่งงานกับท่านนายก อบต. เจ้าสิมาจัดแบบโตเล่าๆ มันสิสมฐานะติ จังซั่นเอาจังซี่ซะ